ආයුබෝවන් කියලා ඔයාලා හැමෝම අපේ YouTube channel එකට ආදරයෙන් පිළිගන්නවා. අපි අද ඔබ වෙතට අරගෙන එන්නේ ඊටාම බලගතු ශ්‍රී සිද්ධමාතාංගේශ්වරී දේවීන් නමින් සිද්ධ කරන ඊටාම බලගතු මන්ත්‍රයක්. මේ බලගතු මන්ත්‍රය හැඳින්වෙන්නේ මාතාංගේශ්වරී මන්ත්‍රය විදිහට. විශේෂයෙන්ම හින්දු මන්ත්‍ර සාහිත්‍යය තුළ මාතාංගේශ්වරී දේවමෑණියන්ට හිමිවන්නේ ඊටාම ප්‍රබල ස්ථානයක්. විශේෂයෙන්ම කාලිමෑණියන්ගේ එක්තරා අවතාරයක් ලෙස හඳුන්වන ශ්‍රී මාතාංගේශ්වරී දේවිය ඔබට ඇති ඕනෑම ගැටලුවක්, දුකක්, කරදරයක්, චිත්ත පීඩාවක් සමනය කර ගැනීම සඳහා ඇයගේ දේව බැල්ම, රැකවරණය, ආරක්ෂාව ලබා දෙන බව මන්ත්‍ර සාහිත්‍යයේ සඳහන් වෙනවා. ඒ වගේම තමයි ඔබ ආදරය නිසා ප්‍රශ්නයක්, ගැටලුවක් නම් ඉන්නේ. ඔබට ඒ සඳහා විශේෂයෙන්ම මේ පිහිට ආරක්ෂාව අයද සිටින්න පුළුවන්. ඒ වගේම ඔබට ලබා ගැනීමට යම්කිසි ස්ත්‍රියක් වේවා පුරුෂයෙක් වේවා ඔහු හෝ ඇයව ඔබට ආකර්ෂණය කර ගැනීම සඳහා මේ මන්ත්‍රය භාවිතා කරන්න පුළුවන්. නමුත් මේ මන්ත්‍රය භාවිතා කිරීමට පෙර ඔබ විසින් කළ යුතු කර්තව්‍යයන් කිහිපයක්ම තියෙනවා. අංක 1ට ඔබ සියලුම මත්ද්‍රව්‍ය භාවිතයන්ගෙන් වෙන්වන්නට සිද්ධ වෙනවා. විශේෂයෙන්ම මෙම මන්ත්‍රය අපි වරු 3ත් වරු 7ත් අතර කාලයකදී ශ්‍රවණය කරන්නට ඕන. ඒ ශ්‍රවණය කරන මේ වරු 3ත් වරු 7ත් අතර කාලයේදී ඔබ කිසිම අයුරකින් මත්ද්‍රව්‍ය භාවිතයෙන් කරන්නට පුළුවන්කමක් ඔබට නැහැ. ඒක නිසා සම්පූර්ණයෙන් මත්ද්‍රව්‍ය භාවිතයෙන් වෙන්වන්නට සිද්ධ වෙනවා. ඒ වගේම තමයි ඔබට හැකිනම් මස් මාංශ ආදියෙන් වෙන්වන්නටත් ඔබට පුළුවන්. ඉතින් මස් මාංශ අනුභවයෙන් වෙන් වෙලා, ඒ වගේම මත්ද්‍රව්‍ය භාවිතයෙන් වෙන් වෙලා මේ මන්ත්‍රය ජප කරන සහ ශ්‍රවණය කරන කාලය තුල ඒක හරියාකාරව කරන්න කියලා අපි ඔබගෙන් ඉල්ලා සිටිනවා. මොකද මේක හින්දු මන්ත්‍ර සාහිත්‍යය තුල සඳහන් වන ඊටාම බලගතු මන්ත්‍රයක් නිසා ඔබ පේවි පිරිසුදුවෙන් යුක්තව මේක කරන්නට ඕන. ඒ වගේම ඔබ මෙම මන්ත්‍රය මම ඉස්සරලත් කිව්වා වරු 3ත් වරු 7ත් අතර කාලයේදී අනිවාර්යයෙන්ම ශ්‍රවණය කරන්නට ඕන. මේ ශ්‍රවණය කරන අවස්ථාව තුළ ඊටාම භක්තියකින් විශ්වාසයකින් යුතුව මේක ශ්‍රවණය කරන්න. ඒ වගේම මේ ශ්‍රවණය කරන අවස්ථාවේදී ඔබට තියෙන දුක්, කරදර, ගැටලුව, චිත්ත පීඩාව හෝ ඔබට ලබා ගැනීමට අවශ්‍ය යම්කිසි ස්ත්‍රියක් වේවා පුරුෂයෙක් වේවා ඔහු හෝ ඇය ඔබට ආකර්ෂණය වෙන්න ඔබගේ මෛත්‍රී සහගත සිතුවිලි ඇයට හෝ ඔහුට ළඟා වෙන්න කියලා ඔබ ප්‍රාර්ථනා කරන්න. ඒ වගේම මේ මන්ත්‍රය ශ්‍රවණය කළ අවසන් වුණාට පස්සේ ශ්‍රී සිද්ධමාතාංගේශ්වරී දේවියට පින් අනුමෝදන් වේවා කියලා ඔබ ප්‍රාර්ථනා කරන්න. ඒ වගේම තමයි ඔබ තවමත් අපේ channel එක subscribe කරලා නැත්නම් අනිවාර්යයෙන්ම subscribe කරන්න. එහා පැත්තේ තියෙන bell icon එක click කළොත් එහෙම අපේ වීඩියෝ ඔබ ළඟටම ගෙන්වා ගැනීම හැකියාවක් තියෙනවා. ඒ වගේම අනිවාර්යයෙන්ම අපේ channel එකේ comment section එකේ ඔබ මෙම මන්ත්‍රය ශ්‍රවණය කළ අවසන් වුණාට පස්සේ අනිවාර්යයෙන්ම මාතාංගේශ්වරී දේවමෑණී පිහිටයි හරි මාතාංගේශ්වරී දෙවි පිහිටයි යනුවෙන් කමෙන්ට් එකක් අපේ කමෙන්ට් සෙක්ෂන් එකේ පළ කරන්න. මොකද අපි කරන පුද පූජා කටයුතු වලදී ඔබ වෙනුවෙන් අනිවාර්යයෙන්ම ආශිර්වාදයන් එකතු කරනවා. ඔබට හැකිනම් ඔබේ නමත් සඳහන් කරන්න. ඒ අයුරින් අපි අනිවාර්යයෙන්ම ඔබට ආශිර්වාදයන් එකතු කරනවා. ඒ වගේම තමයි අපි අනිවාර්යයෙන්ම ඔබට පැහැදිලි කරලා කියනවා ඔබ මෙම මන්ත්‍රය වීඩියෝවේ මුල සිට අවසානය දක්වාම ශ්‍රවණය කළ යුතුයි. මොකද මේක නියමිත වාර ගණනක් අපේ මන්ත්‍රය ශ්‍රවණය කරන්නට ඔබට තියෙන්නේ. නියමිත වාර ගණනක් වාදනය වෙනවා. ඉතින් ඒක මග නොහැර මුල සිට අග දක්වාම අනිවාර්යයෙන්ම ශ්‍රවණය කරන්නට ඕන. ස්කිප් කරන්න එපා. එහෙම වුණොත් මේ මන්ත්‍රයේ බලය පිහිටන්නේ නැහැ. ඉතින් ඒ කාටත් මතක් කරන ගමන් අපි අද කෙලින්ම අපේ මන්ත්‍රය ශ්‍රවණය කරන්නට යමු. ඕම් අය්‍යුම් කිලියුම් මාතාංගේශ්වරී සර්වජන මනෝහරි ගෞරී ගාන්ධර්ව දේවී මුකරාජිනී ඕං කාරි හ්‍රීං කාරි සර්වලෝක වසංකරී සර්වරාජ වසංකරී සර්වදේව වසංකරී සර්වදෝෂ වසංකරී සර්වදුෂ්ට වසංකරී සර්ව ස්ත්‍රී පුරුෂ වසංකරී සර්ව ගාන්ධර්ව වසංකරී සර්ව දිව්‍ය බ්‍රහ්ම වසංකරී සර්ව තේජ වසංකරී සූර්ය චන්ද්‍ර වසංකරී සර්ව උපද්‍රව වසංකරී සර්ව බුද්ධ බෝධි වසංකරී සර්ව අනිස්සේස වසංකරී සර්ව ධම්ම සංඝ වසංකරී සර්ව සිද්ධි නමಃ මයුරාසන රාජයා නමಃ ප්‍රෝම් ප්‍රෝං නමಃ ්‍රීං ්‍රීං නමಃ මහීතාරකා දේවී නමಃ ආං ඊං ඌං ඒං ඕං යන පංචාක්ෂර නමෝ නමಃ සර්ව විද්‍යාධරණී නමෝ නමಃ සර්වහංසයෝ යන්ත්‍රා සර්වජන විද්වංසනේ ස්වාහා ඕං හ්‍රීං හ්‍රීං සයාම් කාම දේවතාවී නමಃ ඕං ඕං හ්‍රීං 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 ගණපති දේවතාවී නමಃ. ॐ ह्रीं खर्ग මහීපති දේවතාවී නමः. ॐ ह्रीं කන්නංගු මෝහෝර්තු වින්නාරායේ නමः. ॐ ह्रीं යර්ලයක්ෂණී ශ්‍රියා දේවී නමः. ॐ ह्रीं කල්යාණ ධරවීර භගවතී නමः. ॐ ह्रीं බලදරණ දේවී ස්වර්ග මුස්තාය නමः. ॐ ह्रीं ප්‍රාණවීර යක්ෂණී අම්මේ වාවා කවිරාග දේවී අම්මේ වාවා සිලම්බරී හන්තුපාල දේවී අම්මේ වාවා ශ්‍රියාකාන්තා දේවී අම්මේ වාවා අංගන් මෝහිනී වීර භද්‍රකාලී අම්මේ වාවා ශ්‍රියාකාන්තා දේවී ඒන් ඒන් කන්දස්වාමී මිත්‍ර ජයශ්‍රියා භන්ද භන්ද ඒ ස්වාහා. ॐ मय्युं किलियुं माताङ्गेश्वरी सर्वजन मनोहरी गौरी गान्धर्व देवी मुखराजिनी ॐ कारि ह्रीं कारि सर्वलोक वसंकरी सर्वराज वसंकरी सर्वदेव वसंकरी सर्वदोष वसंकरी सर्वदुष्ट वसंकरी सर्वस्त्रिय पुरुष वसंकरी सर्वगान्धर्व वसंकरी सर्वदिव्य ब्रह्म वसंकरी सर्वतेज वसंकरी सूर्य चंद्र वसंकरी सर्व उपद्रव वसंकरी सर्व बुद्ध बोधि वसंकरी सर्व अनिशेष वसंकरी सर्व धम्म संघ वसंकरी सर्व सिद्धि नमः। मयूरासन राजया नमः। प्रों प्रों नमः। ह्रीं ह्रीं नमः। महीतारका देवी नमः। ආං ඌං ඒං ඕං යන පංචාක්ෂර නමෝ නමः. සර්ව විද්‍යාධරණී නමෝ නමः. සර්ව හංසයෝ යන්ත්‍ර සර්ව ජන විද්වංසනේ ස්වාහා. ඕං හ්‍රීං හ්‍රීං ස්වයං කාම දේවතාවී නමः. ඕං ඕං හ්‍රීං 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 ගණපති දේවතාවී නමः. ඕං හ්‍රීං කර්ග මහීපති දේවතාවී නමः. ॐ ह्रीं කන්නංගු මෝහෝර්තු වින්නාරායේ නමः. ॐ ह्रीं යර්ලයක්ෂණී ශ්‍රියා දේවී නමः. ॐ ह्रीं කල්යාණ ධරවීර භගවතී නමः. ॐ ह्रीं බලදරණ දේවී ස්වර්ග මුස්තාය නමः. ॐ ह्रीं ප්‍රාණවීර යක්ෂණී අම්මේ වාවා කවිරාග දේවී අම්මේ වාවා සිලම්බරී හන්තුපාල දේවී අම්මේ වාවා ශ්‍රියාකාන්තා දේවී අම්මේ වාවා අංගන් මෝහිනී වීර භද්‍රකාලී අම්මේ වාවා ශ්‍රියාකාන්තා දේවී ඒන් ඒන් කන්දස්වාමී මිත්‍ර ජයශ්‍රියා භන්ද භන්ද ඒ ස්වාහා. ॐ मय्युं किलियुं माताङ्गेश्वरी सर्वजन मनोहरी गौरी गान्धर्व देवी मुखराजिनी ॐ कारि ह्रीं कारि सर्वलोक वसंकरी सर्वराज वसंकरी सर्वदेव वसंकरी सर्वदोष वसंकरी सर्वदुष्ट वसंकरी सर्वस्त्रिय पुरुष वसंकरी सर्वगान्धर्व वसंकरी सर्वदिव्य ब्रह्म वसंकरी सर्वतेज वसंकरी सूर्य चंद्र वसंकरी सर्व उपद्रव वसंकरी सर्व बुद्ध बोधि वसंकरी सर्व अनिशेष वसंकरी सर्व धम्म संघ वसंकरी सर्व सिद्धि नमः। मयूरासन राजया नमः। प्रों प्रों नमः। ह्रीं ह्रीं नमः। महीतारका देवी नमः। ආං ඌං ඒං ඕං යන පංචාක්ෂර නමෝ නමः. සර්ව විද්‍යාධරණී නමෝ නමः. සර්ව හංසයෝ යන්ත්‍ර සර්ව ජන විද්වංසනේ ස්වාහා. ॐ ह्रीं ह्रीं ස්වයං කාම දේවතාවී නමः. ॐ ॐ ह्रीं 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 ගණපති දේවතාවී නමः. ॐ ह्रीं खर्ग මහීපති දේවතාවී නමः. ॐ ह्रीं කන්නංගු මෝහෝර්තු වින්නාරායේ නමः. ॐ ह्रीं යර්ලයක්ෂණී ශ්‍රියා දේවී නමः. ॐ ह्रीं කල්යාණ ධරවීර භගවතී නමः. ॐ ह्रीं බලදරණ දේවී ස්වර්ග මුස්තාය නමः. ॐ ह्रीं ප්‍රාණවීර යක්ෂණී අම්මේ වාවා කවිරාග දේවී අම්මේ වාවා සිලම්බරී හන්තුපාල දේවී අම්මේ වාවා ශ්‍රියාකාන්තා දේවී අම්මේ වාවා අංගන් මෝහිනී වීර භද්‍රකාලී අම්මේ වාවා ශ්‍රියාකාන්තා දේවී ඒන් ඒන් කන්දස්වාමී මිත්‍ර ජයශ්‍රියා භන්ද භන්ද ඒ ස්වාහා. ॐ अय्युं किलियुं माताङ्गेश्वरी सर्वजनमनोहरी गौरी गान्धर्वदेवी मुखराजिनी। ॐ कारि ह्रीं कारि सर्वलोकवसङ्करी सर्वराजवसङ्करी सर्वदेववसङ्करी सर्वदोषवसङ्करी सर्वदुष्टवसङ्करी सर्वस्त्रीपुरुषवसङ्करी सर्वगान्धर्ववसङ्करी सर्वदिव्यब्रह्मवसङ्करी सर्वतेजवसङ्करी सूर्यचन्द्रवसङ्करी सर्वोपद्रववसङ्करी सर्वबुद्धबोधिवसङ्करी सर्वानिःशेषवसङ्करी सर्वधम्मसङ्घवसङ्करी सर्वसिद्धि नमः। मयूरासन राजया नमः। प्रों प्रों नमः। ह्रीं ह्रीं नमः। महीतारका देवी नमः। आं ईं ऊं ऐं ओं යන පංචාක්ෂර නමෝ නමः। සර්ව විද්‍යාධරණී නමෝ නමः। සර්වහංසයෝ යන්ත්‍ර සර්වජන විද්වංසනේ ස්වාහා। ॐ ह्रीं ह्रीं स्वयं කාමදේවතාවී නමः। ॐ ॐ ह्रीं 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 ගණපති දේවතාවී නමः। ॐ ह्रीं කර්ග මහීපති දේවතාවී නමः। ॐ ह्रीं කන්නංගු මෝහෝර්තු වින්නාරායේ නමः। ॐ ह्रीं යර්ලයක්ෂණී ශ්‍රියා දේවී නමः। ॐ ह्रीं කල්යාණ භගවතී නමः। ॐ ह्रीं බලදරණ දේවී ස්වර්ග මුස්තාය නමः। ॐ ह्रीं प्राणवीर යක්ෂණී අම්මේ වාවා කවිරාග දේවී අම්මේ වාවා සිලම්බරී හන්තුපාල දේවී අම්මේ වාවා ශ්‍රියාකාන්තා දේවී අම්මේ වාවා අංගන් මෝහිනී වීර භද්‍රකාලී අම්මේ වාවා ශ්‍රියාකාන්තා දේවී ඒන් ඒන් කන්දස්වාමී මිත්‍ර ජයශ්‍රියා භන්ද භන්ද ඒ ස්වාහා।